2017년 3월 10일 헌법재판소가 박근혜 전 대통령의 탄핵을 선고한 후 집회에 참여한 지지자들 사이에서 폭력 사태가 발생하며 3명이 목숨을 잃었습니다. 최근 서울 지하철 안국역에 이들을 추모하는 분향소가 설치되었는데요. 당시 집회의 주최 측은 폭력을 쓰지 말자는 메시지를 전했으나 이후 급격히 상황이 악화되었습니다. 주최 측의 선동에 따라 참가자들은 경찰에 돌격하며 폭력을 행사했고 이 과정에서 참사가 발생했습니다. 법원은 주최 측이 질서를 관리하지 못하고 오히려 폭력을 부추겼다고 판단했습니다. 경찰은 이번 사건을 교훈 삼아 윤석열 대통령의 탄핵 심판 선고일에 대비해 안전 확보에 만전을 기할 예정입니다. 그러나 이번에는 다양한 불특정 다수의 선동이 우려되는 만큼 더욱 복잡한 대응이 필요할 것으로 보입니다.